เออ ถือบ่เทื่อละสามตัวนี่คือเนาะ เอาเมือจักเทื่อแล้วป้า ยัง บ่ แต่เฮือนเจ้ายังบ่ได้มาติมื้อนี้ บ่ แต่เก่าลุงเราคืออยากมาอยู่แต่เก่าพัด มันบ่แดดเนาะ คักนี่เนาะ มื้อนี้ มันบ่แดด อึมครึม ทำท่าสิหมดมื้อได้ฝนมื้อนี้เสีย คือสิบ่ย่างง่ายเบิ่งแล้ว คืออันแต่เฮือนข้อยไปน้ำพุงบ่ได้ยังบ่มาอยู่ เออ ไปน้ำพุงแต่เช้าพู้น ยังบ่มาเลย ข้อยก็ยังบ่ไปนำไปครัวเพิ่นอยู่เด้ เพราะฝนตกอยู่บ่อยากบ่เซาเลยยังบ่ได้ไป นี่ก็เป็นภาพเขาเจ้ายกยอสะดุ้งได้อยู่บริเวณวังสังแก้ว บ้านโคกสะอาด ตำบลตาดในห้วย วังสังแก้ว มื้อนี้ ผู้พะดังก็บึ้มบึ้มมาเลยพี่น้องผู้ เป็นภาพก็มืดมัวมาเต็กเด้มื้อนี้ อยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล เสียงเขตนาก็ฮ้องตะเล็ดตะแตะเท่าใด เนื่องจากฝนตกบ่อยากบ่เซามื้อนี้ อยู่บริเวณห้วยฮูวังสังแก้ว บ้านโคกสะอาด มื้อนี้ฝนตกบ่ได้อยากได้เซาเด้อมื้อนี้ ผู้ข้าปานคำประชมก็มาภาพเขาเจ้ายกยอสะดุ้งได้ นานาสาสะบอนเพิ่นมายกยอสะดุ้งอยู่บริเวณห้วยฮู บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย มารอบสองได้บัดนี้ มาถ่ายรอบสอง รอบแรกเมือได้ ฝนตกผู้ข้าเลยเมือ ว่าง่ายๆ บัดนี้กลับมาใหม่บัดนี้ ผู้ข้ามารอบสองได้ มาภาพเขาเจ้ายกยอสะดุ้งอยู่บริเวณห้วยฮูวังสังแก้ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยล่ะนี่ อากาศก็ ฝนก็สิบ่อยากง่ายบ่แล้วผู้ เดี๋ยวไปทางภาคกับผู้มืดมัวแต่แท้ ฝนก็ได้บ่อยากง่ายเลยพี่น้อง ผู้นู้นผู้ เดี๋ยวมากับเดี๋ยวไปเบิ่งทางภูบ้านนาตาลผู้ใด ทำท่าฝนสิตก ปีนี้หมากเห็บลงแฮงเลยพี่น้องเอ้ย หมากเห็บ โอ้ ลงพิลึกปีนี้พี่น้อง หมากเห็บฝนตก ฝนทั้งลม ว่าง่าย หากก่อนเนี่ย หมากเห็บลงพิลึกจะได้ คาดว่าปีนี้เห็ดเผาะแต่ละออกหลายพี่น้องมื้อนี้ เห็ดเผาะภูบ้านนาค บ้านม่วงแต่ละออกหลายได้ ปีนี้เดาๆ ได้ คิดว่าเห็ดเผาะสิออกหลายปีนี้ เบิ่งแล้วหมากเห็บลงหลาย ลงหลายได้ นี่คือภาพเขาเจ้ายกยอสะดุ้งอยู่บริเวณห้วยฮูวังสังแก้ว บ้านโคกสะอาด ตำบลนาตาล ยกยอ เขาเจ้าได้หลายได้ มื้อนี้ปลาขาวถืกดีได้ ปลาขาวก็ถืกดีได้ อันห้วยฮูวังสังแก้ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย อากาศก็มืดมามืดมาได้ ทำท่าคือฝนสิตกอีกรอบที่สอง ว่าง่ายๆ